ဒီအဝစာကြရပါတယ်။ယင်းနေ့နာနာရတော်တပည့်2569ခုနှစ်ကောဇာနဗိ1369ရာ69နှစ်တဘောတွင်လာကြည့်ကျော်9ရက်နေ့ညရန်ကုန်တိုင်းပြည်သာမြို့နယ်ချောင်းမြင်းဆောင်ကိုရက်ွက်မန္တလေးပန်းချံနဲ့နေထိုင်ကြသော မိခင်ကြီးတော်ဦးတီကိုအမှုထားပြီးတော့ဒါဂါကြီးဦးချင်းညွန့်ဒါဂါမကြီးတော်မြင့်မြင့်သိမိသားစုများနဲ့တကွာမန္တလေးပန်းချံမိသားစုများအားလုံးတို့၏အလုတကအလုတို့တွင်အမြတ်ဆုံးအာမာဆုံးအလုဖြစ်သည့်ဓမ္မဒါနတရားအလုပွဲတတိယညနှုတ်ဆက်ပွဲညနိုင်ဟောကြားအပ်သော သာသနာ့ဘာခါ၌တရားတပုတ်နာကြားရဖို့ခရင်လာပုံကိုသာရကပြည့်၍ဟောကြားအပ်သောအတတ်နှင့်လေတရားပွဲအမိရှိသောတရားတော်ရှင်ဤဦးဇင်းတို့ဟောကြားမယ့်တရားအမိပါပါလေအတတ်နှင့်လေတရားပွဲအမိရှိတာပါဗျာအဲ့ဒီတရားဒေသနာကိုစင်းမဲ့ပန်းနာသမာလာတဲ့တို့တို့ပါပရာသစက်ကို တန်ခါဆင်ပြီးတော့ဟောတယ်လို့မှတ်ကြဖို့ပါပဲအဲ့တော့ရှင်ဘာဦးရင်းရဲ့တတိယကဟုတ်လားတရားလက်ရှိခုံမြစ်တာလည်းပို့ပြီးပါဒီမဟုတ်လားပို့ပြီးပါပြီခင်ဗျာအဲ့တော့တရားပဲချက်ချင်းဟောကြလို့ပါကြောင်လဲဆိုတော့ပြည်သမီးအခုချိန်ကဆယ်နှစ်ခုပြီးတော့အိတ်ချိန်မဟုတ်လားမှန်ပါပါဗျာအိတ်ချိန်မှာဟောရဲ့ဘုန်းကြီးဆိုတာတတိပြုပါတယ်တတိထားရအောင်လားမှန်ပါပါဗျာသိသိရှိလို့မကြိုက်ဘူးတရားဆိုတာတိုး
kau nak buat dia tu lah, yang nanti. Ada dia mahu kan? Di ni jinu dia ni sabio jinai. Kami sih ramu apa ya? Di ni dia wujud yang buat tu, mana lihat baca ni dekwa. Yang ni dia wujud punya, alam subah orang beli, orang itu naik berita. Kau pun yang mempunyai jauh lah. Punyai apa ya? Punyai jare. Asal mualah, jaya muru. Jawa dah saya muka amat yang boleh alam. Ayat sama orang memang dunia cain-cain. Dia boleh acu aku tawen wahari. Kaji kita jangan itu minta dunia lah. Tawen dia, no? Malah apa ya? Ayat orang orang taru cini kuarai. Kuarai apa ya? Kau nenek berkat punyai apa? Ayat dulu kadama dekik oleh. Ayat orang aku tu udah kadama itu apa itu amaya. Ini ramya itu cerita ni insan kita. Kari maro, ini kau nak kadama sih tu, sura kadama ni sih ulah. Sih lah tu ya. Ada sura kadama kaya kan itu romnya ya ulah. Ya lah tu ya. Aja lingali tu buk sih lah tu. Jauh dia awam kadama dia jenis ni juga. Padahal tu dia ni jenis ni kan, terus ya jenis kan. Mereka ni poni kau kama sih. Si mesti yang mula awal. Mesti si mahu dia. Kalau pon ini yang mesti lalu tanah panas, zodiak pun boleh awal. Nada kan mesti ni nampak si dia. Amai jiu yu dua dua kata lalu maya kata. Amai jiu tu mesti yang mula. Mesti si mahu dia. Tuh surat kata awal. Mula. Cuma pada kalau ini orang ni aku orang mana yang dalam ni tu. Mira tu ni ada ubah ni soin. Cuma. Kali yang lebih mudah, no? Sama dia. Kali yang ada kuah biri tu, kan dah nak nak jauh mampir. Siapa yang kau jangan ya? Nabi kan ya, dulu dia ni pun boleh jadi ciri le. Dah kulan le, abiyozin kasi kan le, wen le kan. Kalau muda tu, bukan le jalan. Kalau ni kan, ayang aku di majusu. Jangan nak hora, uzin aku biri ni, cakap nama uzin dengan jenis apa sih? Dua dia hora yang mana cakap dia buku. Ayo dengan dia tu bawa jalan, ah, urusan dia juga. Tahun nak biar home biar, tahun nak karma ini dengan dia. Atau biar dengan dia lengan iya. Sautu itu pun kita nak dia tuan dek. Urusan tu lah sura dia biar dengan dia. Mereka di mana punji kanau kama si ilmuola. Kalau mana dia? Atau dua biar dengan dia. Kaya kita dia luar guna. Tu orang boleh dia sura, tu asal cara dia. Poni ne medila kano kama lu sama suri tau. Tiaw ni aje kan? Tiaw ni aje kan? Dulu mah poni ne medila sama tu aja. Tu kaya sih masa dia tau kaya mana tu membeli makan ni. Oh, tengganya tanah ni kan? No. Hmm, kaya
ကျန်ရတဲ့နေရာကြီးကာနမရီကြောင့်ရင်ကိုင်းနဲ့ဘုရားသားကြောင့်လို့နော်ကမ်းကြီးတဲ့နေရာဒီနေ့ဟောမယ့်တရားမျိုးပါတယ်အဲ့ဒါနဲ့လေတရားဝဲယနေ့ဒီကအုံးနဲ့လည်းနေသနာပြအောင်ဥစဉ်တပြည့်ရနေ့ဆက်သွားတာလေရှိရတစ်ခေါက်လောက်ရှားပြီးတော့ရှောက်ကြောင်းဝင်ပဲရပါမလို့ဒီကကြီးကဘယ်နေ့နဲ့ကိုတနာဘုရားပြောတယ်လူတော်ဘုရားမှန်တော့နောက်ဒီကကြီးကြံချောက်အောင် ကာသမေသိရအောင်ကဲပြည်ရမြေဇလန်းသားကြတို့ဆိုတော့အိန္ဒပတ္တပြီးပါပြီးတဲ့တော့လေအရိန္ဒပတ္တပြီးမှာသုမောထုမေလုဒ္ဒါကပုရုပရာဇမင်းဘာမင်းလေတုရုပရာဇမင်းပါဗျာမြန်မာလို့ဆိုရင်တော့သုမောလာပါတဲ့မင်းတို့ခေါ်တယ်ပေါ့နော်ဟုတ်ပါဗျာ အရင်သူတို့ပါရကမင်းကြီးရဲ့ဘဝသာအချင်းသာဒီကသာသနာပါစေပဲချိန်မှလေးအာနာပါစေပါဗျာအရင်သာသနာပါအချင်းဒီကတရားတော်ဘုရားရှင်အရဝိမနာမဖျင်းပြီးတနေ့တော့ကာမဖျင်းအရင်သူတို့ပါရကမင်းကြီးဘုံခေါ်နေသိကြည့်တဲ့နန်းပြတ်တဲ့မှာတက်ပြီးတော့ဤ သံဝိကဉာဏ်နဲ့ပတ်သက်တဲ့တရားနာခြင်းနဲ့တရားသိတဲ့ပတ်သက်တဲ့အာလွေခေါ်တရားတော်သဘောလေးတွေသူဉာဏ်နဲ့မှသင်လာခဲ့သည်သင်လာပုံကမရီသေးဝေးရမေယုတ်တံကလေးသံမေဖေနုပမံဂရလီဝါသရဇဘုရုဂိဟိတံယုတ်တံအာလွေရဝါသိသနံရောဂဒါနိသံသဗရံတေရံမေ ဝေသမိတံပရိသတိတိမိငါယိတံတရိတံသုံးသလဝါကုသန္တဆိုဤကန္နာကိုလီမရိစီဝိယာဝိယာဒီဝေယိမရိညအပကနာယေလောကြပြောပြတံရတုနတကတုလီနာတိနာယောဤခန္ဓာ၅ပါးသုတတကယ်တော့ငွေခါမသက်ကရမှာ အဘူလိုင်းကြီးရပြီးတော့ပြည်သမိုက်တစ်ပြည့်ပြည့်နဲ့လေးဝိကလန်းကြီးရင်တကယ်ရည်နဲ့တို့တဲ့တန်လျက်ဆိုတာမရှိဘူးလားရှိပါရဲ့ဗျာဒီအဲ့ဒီအပြုံးအောင်နေပြနေတဲ့တန်လျက်ကိုအဝိကကကြီးတော့ရည်လို့မထင်မိကြဘူးလားမထင်မိပါရဲ့ဗျာတကယ်သွားကြည့်တော့ရည်ဟုတ်ကဲ့လားဟုတ်ပါဗျာအဲ့ဒီတိုင်းမှာတော့ဤခန္ဓာကိုယ်ကြီးဟာလည်းပဲအကောင်းထည့်ကြီးမြင်နေရတော့လည်းပဲ ပါရမတ္တရားမြတ်တကယ်ခွဲဆွေကြည်လိုက်မယ်ဆိုရင်လူနဲ့ပြန်မှန်တော်ဝါရောက်ကြမင်းမှရှိသေးရဲ့လားမရှိပါဘူးဗျာဘယ်လိုမှမရှိအန္တအကံပုရုဇင်းရဲ့အမြင်မှတော်လည်းရင်အကောင်းသေးရှိလို့ရှင်ရတာဒါကြောင့်မရိစီဝိယမေယာဒီဝေယိမရိမြဲမေကနိုင်လုံးချပြပြတန်လျာတို့နဲ့တကယ်ဒူလီနာတိဇလိသပင်ုပမံဒီရောကြရေဘောသာလေးမော ยีนยุคตะมุตุละบาบิยีเดมาปิฏฐัญญายีเกลอลอนปิฏฐะเลยสุยยีบวลิถะมะลาบุละมะลาบะเตยอะริยีบวลิบวลอะฉิงนี้ปิฏฐัญญาจาตะละเมียนตะละเมียนตะละขณะเลไม่หุละมะลาบะเตยอะริใกล้มาเวลุยะตะตันโซรามะนิญญากะระอุเซนฮ้อแกบาบิเน็ดตะเนชินนี้ก็ปิฏฐัญญายีเน็ดดิ ထမင်းစားခြင်းတစ်ချိန်လောက်တော့မှလူတရံတရားမရှိပါဘူးနော်ရှိပါဘူးဗျာဒီမဲ့တမ်းမှာတို့တောင်းလာသိတယ်ဒါကြောင့်ဇလိသာပုံပန်းရေဘုရားရေဘုရားလေးမို့ရှင်တို့တမို့ဒူးလာပါပဲခရလီဝါခရမသေမမသုံးအလိုတော်ကဲ့သို့ငမျိုးပင်ကြီးခုပြေဝိဒံများရေတလောကြီးတလောကြီးခေါ်ကြည့်စမ်းအနှစ်သာရလို့ကြာတွေ့ရလားမတွေ့ပါဘူးဗျာအဲ့ဒီတိုင်း ခန္ဓာ၅ပါးကိုတရားတော်နဲ့စမ်းစစ်ကြည့်မယ်ဆိုရင်မြေတံမြေအနှစ်သာရမှမရှိဘူးနော်ရှိပါဘူးဗျာဒါကြောင့်ငရလီဝါခေမဘေမမသုံးလို့တော်တဲ့တော့အနာရေစာအစ်ကျန်တော်လည်းအနိဗ္ဗာန်ဗာမျက်မရှိသည်တာဒီဘုရောမေကျင်းကနေတဲ့သေပြေတရားတို့ကဗျာဗျာတို့ဖြင့်တန်ယုတ်တန်နေရှိတဲ့ကိုယ်လေးမရွတ်တွေ့ရနေရာဒီသာဒီတကယ်ကြတော့ဒီခန္ဓာကိုယ်ကြီးဟာ 96ယောက်ကြောင်းပြီးလို့များခံရတဲ့တရားခံကောင်းကြီးပေါ့အာလုသိယဝန္တိဇံရောဂဒါနဇံသဗ္ဗရံတရိတမိအနိစံဝေရသမိတံပတိတတိအာသုသိယအတွင်းမသိမကျေယုံချဝဲဖြင့်ဒေသနာဘုရားတော်
อดุญญาอภิธรรมญาณขันธ์ผู้ยิมั่นเนี่ยเสียชื่อเหรอไม่ใช่หรอกไม่ใช่ว่าอภิญโญอยู่สิถั่วละแล้วผู้ยิไอ้ตัวเนี่ยขันธ์ผู้ยิผู้เปลี่ยวแปลงแล้วไม่ซวยอยู่ได้ไม่ผู้สวยงานนั้นโหลจี้ๆเตียงๆเนี่ยไม่ได้มั้ยเนาะครับครับยินกองนี่ตะยงๆจี้ๆกระสาการเนี่ยนี่บาเลยแม้ไอ้เหล่าผู้เป้ปุ๊บมีห่องนี่แหละขันธ์ผู้ยิ อนุสิยาด้วยเพียงมะเสมะเจยยุงเสียบ่เพียงเดชะนันพุทธะดาตองตัปปะระภาวะเนโรกะตะเนสะโกสะจอกยายโยคะทุลิติญญะลิติเปยโหยเสเนเมงาอิธันตริฏฐังโทสะนะวะโกรณะโตอิกันนาโกติอะเนสัมมันไดฏะเสมะชาลิเนสะเตยามยุตะดีตะเกจะระหิขันนาโกหะปะโลมะอะเมมะชิเดขันนาโกอิธังตริฏฐังอิกันนาโกติ อิสาเยโฮเบเรตะติโบกะเนกะจะเบเลตะติสาธุสาธุสาธุครับพะยาดิโลมันนี่ได้ขันธ์ผู้นี้ฮะตื่นขึ้นเนี่ยเนี่ยจ้องพี่แล้วยกกันเนี่ยโบกกันเนี่ยปิดกันเนี่ยตื่นไม่ท้วนเนี่ยมุล่ะตื่นท้วนไม่ได้ครับพะยาตื่นท้วนไหนเนี่ยโยมมันนี่ปั้นจันเนี่ยตะกว่าพะยานาปิดกันเนี่ยเล็ดอยู่ปิดเลยเข้าแต่ชาจินดีเด้ ไม่ใช่หรอกครับเนี่ยผู้ชี้อ่ะกว่ามาอะคู่ดกายมันเนี่ยผิดเดผู้สงสัยนี่โดยรู้ตาชื่อแต่ปอนเนาะใช่ครับครับทุกข์ปั้นเช่นอะดกายนี่เนี่ยกว่าแต่40เนี่ยชื่อเนี่ยเราก็ชื่อแต่ซ้อมมาจ้ะซ้อมมาครับเออดกายนี่ซ้อมก็ดกมาจีก็อีงาตะชาหรอล่ะเอ็งจอซ้อมแต่งงานจองซื้อดิตูพี่တော့ง่าหยอกจะอาญะไปดาก็อยู่นี่บาบีดิก็တော့เอ้ชุรุญาจะอเมญเนี่ยส่งเตยาเนี่ย อันนี้เมียส่งเตียาเนี่ยอลุไปมั้ยโหดุนโหมะงาตันๆเตียาเวปิ้นไปแล้วเมียอีเตียาเลยไม่ไปอยู่ล่ะเปียไม่ไปครับเตียาเจ้าไม่อยู่จ๋าเลยไอ้เตียาว่าโหดุนน่ะแล้วไปอเยจีซงอะเตเมียนเตนี้ติ้นโซดะเตียาดิขณะอยู่ปรมัญญะมาอเยจีฮ้อไปบาเลยไอ้ดุริยาญะเจอแล้วไปพี่ดาเมียอีอเยจีซงเตียาไปฮ้อไปบาเลยเนาะฮ้อไปครับเตียาไม่มีไหนดอดำมันตะเรฮ้อไปหมดล่ะฮ้อไปครับเตียาตะเกกูก็ไม่ติ้นไม่ชื่อเตียาเมียโหดุนน่
ไอ้เราได้ไงมึงเล่าเว้ยแต่การงานจะต้องเนี่ยไปชี้ว่าดีกว่าเจ้ามาอีกเป็นรายการอะไรแต่ข้ามมาซีมันต้องเขียวอ่ะอันนี้เราเจ้ามาอีกเลยสักไปย้อนมาดูเจ้าเจ้ามามาพิวข้องท่านเอามามองอยู่ไอ้เราเรียนนาเรียนได้ยังรู้มาพิวเลยนี่แต่ชาวนาเนาะมาเล่าแบบนี้มาอย่าเดี๋ยวเสียเราเรียนนาเรื่องงานปีที่ไรได้เด็กเกี่ยวเดี๋ยวนี้เด็กอดีตเนี่ยพูดด้วยสุดาปีนี้มาเต็มเลยไม่อยากพูดกว่า ได้ก่อนเนี่ยเดียวไปว่าเด้ไม่มาจูโรมาทายเนี่ยว่าเด้งานเลี้ยงลงเนี่ยเด็กเกลือเชียร์เราเขาดูไปดีจริงดีอ่ะเจ็บแน่เจ้าลูกกันนี่ละกว่าเด็กเกลืองานเนี่ยยุติอันลูกเด็กเกลือจริงเอาเลยเว้ยคุณลูกเว้ยที่เชียร์เราเนี่ยเดียวเว้ยดูดีกว่าลูกมาอุ้มชูดีดังนั้นเบี้ยวเกลือสวาลันเนาะก็ไม่ว่าเลยเปล่าจะไม่ก่อนเนี่ยพวกกูจีก้าวละก็ไม่ว่าเลยที่นั่นเลยเด็กเกลือแบบนี้เด็กเป็ดดังนั้นเป็นจ่าเด็กเกลือกูว่าไอ้ยา
ไปแล้วอุ้ยนะเนี่ยปิ่นพี่แล้วตุ๊ญญะใจใจธรรมะดูเกิดเพียงนี้เอาล่ะพลาดว่าเลยครับไอ้เราพี่ได้บ้างเนาะหรอดิท่านน่ะกุญีโซดาตะเกะพุ่มมาเนี่ยเนาะไม่เอาครับพี่จริงเนี่ยโหก็เนี่ยโจก็เนี่ยเอาล่ะพลาดว่าเลยครับอุ้ยนะเนี่ยมุขิมาทานะเตละภาวนา กุฎุเตียรี่อุโบอเยมจีอูล่ะอเยจีอะไรเถอะพี่เอ้ยอะกูจีดันตุรุบาราธรรมนี่อะดิโลด้วยก็ได้ยินพี่รอลีเตียรี่ตนานาจีเนี่ยฐานะนี่ปิ้นขันละเตียรี่นาจีก็ได้บาลุขึ้นมาเลยเตียรี่นาจีมาเลยครับอะราเนี่ยนาตนะบาจินกาโซละตรงนี้มะดามิยอเป็นเนี่ยนอกนี้มะเนมานีลากันมุมะติสုံเนาะอะเมนโนชะมาเตมุจีมะจีโลนาติงกา ငါတင်ကအေးဘုံခဏချင်းရှိတယ်။နတ်မြတ်တဲ့တဲပြီးတော့အီခန္ဓာညာရောက်သူကိုရှိတယ်။အနေသာပါတဲ့တရားဒေသနာတွေငါပြည့်ပြီးတော့နာကြခြင်းနဲ့ကြကြ။ငါကိုတရားကာကလေးတပုတ်လောက်ဟောပေးနိုင်မဲ့သူတော်ကောင်းများရှားဖွေကြပြီတော့လို့ရှားရောက်ထားတဲ့အတွက်ကြောင့်မူကြီးမကြီးတဲ့ပြည်သားများအခုခေတ်ကလည်းဘာအုံနောက်စားသွားတယ်ဟုတ်လား။မှန်ပါဗျာ။ဘာကြောင့်လဲဆိုတော့အဲ့ဒီအချိန်ဒီသာသနာ့အချိန်ပါချိန
你们等开心嘛的，不要大家，你们今天的
ချက်ချင်းတော့တရားဟောဖို့ရောက်မလဲပါဗျာဒါကြောင့်ရှင်မင်းကြီးကိုတရားဟောတဲ့ပုဂ္ဂိုလ်ရောက်ဖို့အကြံဉာဏ်ပြုရမယ်ဆိုရင်ရှင်မင်းကြီးနေနဲ့ရေနာပန်းတော်ကြီးရဲ့မာစိန်ကြီးပြည်ပြည်များရဲ့အပြည့်ထဲလိုက်ပါဗျာပြီးတော့အဲ့ဒီရေနာပန်းတော်ကြီးကိုရှင်မင်းကြီးရဲ့မြင့်မြတ်လာတဲ့စင်ပြူတော်ဘုရားတင်ပြီးတော့တန်းပြီးအဝန်လှည့်လေသေးပါဗျာဘယ်လိုလဲလဲမလဲဆိုတော့ ငါကုရုမရသမင်းကိုအနိတာရာပြီးဟောရဲတရားဒေသနာလေးတစ်ခါဟောကြားနိုင်မယ်ဆိုရင်လာပြီးတော့ဟောကြားပါဟောကြားတဲ့ပုဂ္ဂိုလ်သည်လူဖြစ်စေရံဖြစ်စေရေစိတ်ဖြစ်စေဟောဒီရှင်ကြီးကိုလည်းယူပါစင်ကြောမှာတင်ထားတဲ့ယရနာပန်းတော်နဲ့တကွာယရနာပန်းတော်နဲ့မှရှိတဲ့စိန်ကြီးတွေဗရမြားတွေ အကုန်ယူပါလို့ရှင်မင်းကြီးအဲ့လိုတက်လေခန့်လို့ရှင်ရင်တော့ကံကောင်းထောင်းမှာရင်တရားတော်လေးဟောကြားနိုင်မဲ့သူတော်ကောင်းများရလာနိုင်ပါလေခင်ဗျာလို့အကြံပေးတဲ့အတွက်ကြောင့်အဲ့ဒီပညာရှင်မကြီးအကြံပေးတဲ့အတိုင်းဆင်ပြူတော်ပေါ်မှာယရနာပန်းတော်ကြီးဒီစိန်ကြီးတွေဗုဒ္ဓမြတ်ရဲ့အပြည့်ထည့်ပြီးတော့တိုင်ခံလက်လေစေစီးလေစေပေါ့တိုင်သူပြည်သားများတို့သူတို့ပါရသမင်းကြီးဟာဗုဒ္ဓဟောကြားတော်မူခဲ့
Dhamma Buddha ni ne yurana bhano ni lakwa Yurana bhano ni mahi yurana li yahari simjuroji abhi bhambi me lo Tengkan gale rabhi dhamya ye kone ye shilabe Tiyao bubu ka bomala bola ya Bola ba ubiya Kone la shilwano lebe Gada li da gada hoja nene dura vanga yao mala yao la ya la Yao la ba ubiya Kone ni shilwano lebe Gada li da gada hoja nene dura vanga madui duye la Madui ba ubiya Jidamya dada na baka ma daya na bu duye la Madui ba ubiya Amada kai ne no Kari ma da biya Kajang sula sama tangu gali Daya dhamma Daya dhamma Dona vamo ဒါမြေလူသားမတော်မူလားတောင်းပါဗျာအဲဒီအချိန်မှာဘုရားဗုဒ္ဓဘာသာမင်းကြီးစဉ်းစားနေတယ်ငါဘယ်လိုလုပ်မလဲငါရဲ့တဲ့ကိုချက်ချင်းလူရောငါတရားဘယ်လိုနားမလဲစဉ်းစားနေတယ်အချိန်မှာဒုရဘာသာမင်းကြီးရဲ့အခက်ခဲကိုမြင်နေမိရဲ့ကောင်းကြီးမိမယားကြီးတုံးကလေးဆိုတဲ့မိမယားကြီးကပြည်တယ်ခန်းကလောက်လေးချီထွက်လာတယ်နော်မှန်ပါဗျာလင်းရောက်ကြရဲ့ဘာရမီကိုပြည့်မလို့
ชาวทะเลดูเยพากินโกดาโรหันโอเร
ตอกอสุยปุสิงูจิอาจิโดะตอกะดิไซดิผิดทาสวยลันเนตนาจิโดะจิมาดาละเยตอกะผิดทาชินละเบดันเนี่ยชื่อว่าเลยครับสวยลันเนตนาจิบาผิดเดตอกะผิดบาเลยครับตอกะผิดเดตนายาสวยลันเนตนาจองดาละเยเบยันเบยุญโยติไซดิผิดทาอะริตนาสวยลันจองดาละเย ไปเรียนอยู่อยู่ผิดทางไปอยู่ผิดตาบ่จังเลยตนน่ะนั่นแหละตนน่ะจังว่าพะยะตนายาวิปัมมุตตะทาสวยเลยตนมาที่นี่ก็ดูว่านะดีโตก็ตกะสุดาไปมาชื่อมาเลยกุโดไปยังมีสุดาไปมาชื่อมาเลยหุยอ๋อสังฆรุณาจิตามิตรเพียงขออย่ารอมุเกบาวีตะดี ทุกข์ครับพระองค์ทีนี้เนี่ยอันนี้ไปลงโพธิ์ติจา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 เนี่ยน่ะไปกล้วยจาบ่าวซุไอ้တော့ซวยแลจินตนาจิมาตอกะผิดเด้ซวยแลจินตนาจิมาไปโซดาผิดเด้ซวยแลจินตนาขึ้นนี่แหละปกติตอกะแลไม่ศีลไปแลไม่ศีลโหลกะตะว่าไม่ขอพระองค์ก็ห้อมาท่าเตวล่ะขอครับพระองค์ไอ้တော့พี่ตาเนี่ยโพธิ์ดิเราก็ได้ช่วยอย่างเนี่ยတော့อดิเผ่เจติไหนบ่ล่ะไม่ได้ครับพระองค์ไอ้เราอุเซนกะตะการมาโหลโอ้เอ ตาดะก็อยู่ดีเลยเปียมั้ยตบาวะอยู่ดีเลยเปียมั้ยหรอล่ะปรมาสงฆ์ซวยแลญจินตนาชื่อมาตอกะผิดตาโซเรอะไดเบยนี้โตบาวะอยู่ดีเนี่ยซะชินเอามาแกเปียดะโตมิมิโซยะไอ้ชื่อมาอาตุกะเสร็จตัวไปอะไรตีเนี่ยปกติมิมิเนี่ยล้มว่าไม่ตีเนี่ยปกติเนี่ยไอ้โหลไม่ตีเนี่ยปกติเนี่ยตีตัวได้คําว่าโลกะธรรมนี่มิมิโหยชื่อก็บะลောက်ผิดตัวตัว สุญญ์ตอกะผิดเกล่ะไม่ผิดหรอกครับเอ้อถ้าบ้าจังบ่ผิดจังแล้วสุญญ์ตีตั้วได้ประมาณซวยลั้นเนี่ยตนน่ะไม่ရှိโลရှင်းล่ะใช่ป่ะครับไอ้อะไรตีตั้วได้ปกติมีอยู่เนี่ยฉิกขึ้นเนี่ยไม่ซวยรอละกันซวยမျိုးตาจิงรอละกันผิดมั้ยซวยยินไปได้โลซวยเนี่ยตอกะไม่ผิดพูล่ะใช่ป่ะครับไอ้อะถ้าบ้าจังแล้วสุญญ์ไอ้ปกติก็มาซวยลั้นเนี่ยตนน่ะชิโลบ่ฮู้ล่ะมาป่ะครับไอ้เราพี่เราเนี่ยซวยลั้นเนี่ยตอกะไ
ตะกาတော့นี่ดําเนี่ยมันลิกาเนี่ยปอดล่ะมินนี่โดอเนกคงผิดจ้ะไอ้นี่ก็มาเบิกอ่ะสั่นเลยสู้ยินพ่อยิงจองโกใส่นี่โดตะกาเดียวยောက်ล่ะเนาะมะล่ะครับบ่รู้ยောက်ล่ะใส่นี่โดยောက်ล่ะล่ะครับเนี่ยดาเวจ้องจ้ะมะก้าวมายောက်ล่ะเนาะมะล่ะครับเฮ้ยจ้ะน่ะมะล่ะมะล่ะบ่ครับเอ้ออะนั้นโทรจะบ่รู้พะยาก็ ဆွဲလန်ကွာလည်းအင်းနဲ့ပတ်သက်လို့စိတ်ဓာတ်ဆိုတော့ဘုရားရှင်ဘုရားမြတ်ကဆွဲလန်လို့ရေဆိုးရိုးလေးဟုတ်တယ်တဲ့ပြင်တော့ကြိတ်မိတ်နားထောင်တယ်စိတ်ထက်ကကြည့်နေတယ်ဒါဒီဘုရားဟောတာဖြစ်အဲ့ဒါကြောက်ပြီးရတော့အခုကတော့ဟုတ်ပါတယ်ဘုရားကဆွဲလန်တဲ့ရှင်တော့ကလည်းပြီးရတယ်မဟုတ်ဘူးအဲ့လိုအဆွဲလန်တဲ့ပုဂ္ဂိုလ်များမှာစိတ်ချမ်းသာတာကွာကြည်မှုတွေကကောင်းတာကွာဒီလိုပြော
ने मालिक गाने ने याँ लेकिन आज इन्हें माँ बोली ठाई ने जगा जो है था माँ बहुत लगा को मिल हाँ मालिक अरु दाऊदी को माँ को वारा ने कुछ नहीं है तो वारा का सोले ने धना दाऊदी सी माँ से क्या नारे क्यों हुए कौन लोग सोले तो वारा का सोले ने ना लोगा मशी माँ से क्या नारे लोग सोले सोले ने ना लोगा सी दो का पिता ले सोले भैया वारा बोले अरे ना वारा मिल दे हम ने चिनों सोले होगा อันนี้ก็เกิดไปอย่างนี้มาสู่เราเบี้ยวเลยเฮ้ยมีนี่เนี่ยสาวไปอย่างนี้เลยเดียวดีมาอยู่ทุกท่านไม่ใช่สวยนั่นเองจะน่าสนใจเลยก็เกิดสุดละมันในมาเลยสุดละก็ต้องมีจริงนะทำเองมาเช่นนั้นชอบกันดูเอาเดี๋ยวบอกเลยทุกประการมาเลยผู้รู้มาไล่เลยอันนี้มาเรื่องนี้อันนี้โดยเฉพาะขันยาโรมันลีกากาเจียนยาชีเรียมีดูมีดูน้องเรียนมาอันนี้สวยนั่นเองจะน่าจ้องดูข้าอยากบอกอาเจียเรโก มีจริงเดียวกูเนี่ยสอบเดียวกูตัวอันเดียวไม่ใช่กูอาเจี๊ยมมาขันเดียวตัวแต่สิ่งเดียวน่ะน่าเรียนมาไม่ดีอาเจี๊ยมไม่ดีเป็นกูงามไม่ดีอาเจี๊ยมเส้นก็สวยแล้วจริงรู้ว่าเดินอาเจี๊ยมมาเส้นขันอะไรจริงเว้ยก้าวหนึ่งเดียวใช่ไอ้ตัวเด็กงามไม่เหม่เต็งงามบอกมาชิคเห็นตลาดฮะมาลีกาไม่มาไม่ได้ไปเลยชิคเห็นเลยไม่เป็นเราถ้ารับบ่
แกเราก็ไม่มีงายุติเนี่ยแต่ส่วนตะคู่จองเตยตั้วบาไปเด้ติญสิทธิ์ชั้นดาวมาล่ะฮะเมียรู้อุตตระเต็มแล้วนะงาเต็มมาสิทธิ์ชั้นน่ะแหละสิทธิ์ชั้นเยอะไปบ่งามันหญุงเหยอะไปบ่โลกะฤทธิ์ไปบ่รู้สรเอาว่าเปลี่ยนทอดไปชิมิไม่รู้เลยส่วนโลกะที่อัญญีเปล่าอ่ะส่วนแล้วตนาดาวสิชิมาจินะเสียกองเนี่ยจีนูเสียกองเนี่ยสิทธิ์ชั้นน่ะเลยสู้อะคือจีนั้น เจ้ามาพอมาจนเมียมาพอมาตรวจตามนี่แหละโลภตัณหาคือเราเป็นมาแล้วชิมิไม่ใช่ชั้นน่ะโตกะขึ้นมานี่หูล่ะชิมินี่กูน่ะนึกกะเว้ยโตกะติเดลุชินีไปสรว่าชิมิญีไม่สาบยาฮอดะเตยฮะตะมานะกูโลไอ้ดิโตตุยะเตยกูเล็กขันตัวเนาะมาแล้วแต่พี่ท่านน่ะจันนาสรว่าโลภเนี่ยไม่ดูล่ะตัวละเปียทุกข์ติสสารพอรอบาติสสารบาเลยทุกข์ติสสารเปียตะมุริยะติสสาร ပါတယ်ဇာသူရိယတိတ္တဝါသူရိယတိတ္တဝါရိယတိတ္တဝါမြတ်ကြီးပေးရမယ်တရားနော်ပေးရမယ်တရားပါဘုရားပေးရမယ်တရားပေးရမယ်တရားကိုဆောင်းထားရင်မိသံမြတ်ကြီးဒုက္ခမရောက်နိုင်ဘူးလားရောက်နိုင်ပါတယ်ဗျာဒီအဲ့ဒီပေးရမယ်တရားပေးဖို့ဆိုတာမိသံမြတ်ဒီတဏှာရဲ့ဆိုးကျိုးမသိပြင်နိုင်ပါမလားအပြင်နိုင်ပါဘူးဗျာအဲ့တော့တဏှာလောဘဆိုးကျိုးကိုကြည့်ကြပါစို့ပြေတာပေါင်းလူတော်ကောင်းတို့နံပါတ်တွေဦးစဉ
ซวยแล้วก็มาน่ะพี่สิตีแก่มั้ยสุยิ่งหมดละจ้ะจิตตาปุญยောက်เด้เบ่ปุญยောက်เลยตีตาโซดาอเป้เล้บ่ป่าวล่ะป่าวบ่ครับอ่าเลยครับปุญญีจะมาเล็บกูวันเนี่ยดาวนี่ปุญญีเส้นเนี่ยนี่ฮ้อมาต้องเส้นเลยซ้ํานี่โซดาอะนี่ละตีตัวดาเล้เนี่ยหลอกสิบันเนี่ยหลอกสิเล้เนี่ยหลอกสิครับเอลุเล้เนี่ยมาแล้วก็ตุ๋ยเองอ่ะเย็ดเลยซ้ํากัดดอกกูยังโซดาโดจั่วกูไม่เปลี่ยนเปล่าอะแล้วเสียเราก็แค่ฮ้อละเด้ แต่ชื่อปู่ปู่นี่ปู่ทุกข์ยอกส่วนจี้จ๋าเลยตีตัวเนี่ยปู่ปู่ตัวเจ๋งเนี่ยมีตาสุญญาก็ดีจั่วจ๋าบ่ลุจ๋าบ่ซื้อพี่แล้วเนี่ยนางนาฤทธิ์เนี่ยซ้นเนี่ยนางนาฤทธิ์อึ่มญาฤทธิ์ชื่อว่าอะญาไปเนี่ยกะตาฤทธิ์บ่พอวู้ปิดตาบ่มาตีพี่แล้วตวยกัดนี่จ๋าเลยเอ้อล่ะเอ็งมาดันมาเลยโหลเลยฮ้อไหลไปยอพี่ตาญาฤทธิ์เฉยมาดิแม้เอ้อดีเอ็งก็ต้าตะหยอกกูไอ้ปู่ปู่นี่วนปู่ล่ะเน
ตาลุไม่ขอเว้นเนี่ยนี่ล่ะอู้ตะเยบัวมาเล่นนี่ขึ้นไปเถอะจีซ้ําเยดาเนี่ยกูโหเน็ดท่าล่ะเนาะมาแล้วครับตะละหมู่เนี่ยอาจารย์เยดาเนี่ยตะนาโลภะโซลันนี่เยดาเนี่ยกองโจผิดล่ะโซโจผิดล่ะโซโจผิดกันเลยครับโซโจเว้ยจิตตาบ่งตะเยบ่ขึ้นเนาะมาแล้วครับกองโจบ่มาไม่อยากบ่อู้เออแล้วนัมเบอร์ 1 ตะนาโลภะก็ไปมาโซโจก็โลภะจัดดิอาจิลาวิโซยิง กบาลโลกาจิติโตไปขันธระอังกเบยิไซเดหุล่ะมาแล้วครับอังกเบยิไซเดเนาะอะแล้วอังกเบยิไซเดเนี่ยติชาจองล่ะโลภจองล่ะโลภจองครับโลภจองได้จองโอกาตะชิโกเดอภากามอเปเลบะตัดต้งบ้ามาโลภมาเลยโชมะตองมุล่ะสุก้าวมาเลยเอ๊ะนุกขาตาสุก้าวมุโตสึกกะโลภะดิอาจิยินะมิมิโกไดน ตบิขันธระอังกเบโกทันทีเดปกโกเดปาตวานในในตริจุจาไปတော့นะเบตอะริตนาโลภะก็ไปมั้ยโซโจก็อะริตนาโลภะตะดิโลกะยีมันใต้อาจีลาไปสุยิงกบาโลกะยีดียีดีตั้มหมู่ปิสิยะไปเอาล่ะมาแล้วครับอะริตนาเนี่ยตนาโลภะมาย่อก้าวจุโซดาตุ้ยเหรอไม่ตุ้ยหรอกครับเอ้าอะริตนาโลภะมีตนามันไม่ใช่ผู้เย็นไม่ใช่หูล่ะเย็นใช่ป่ะครับเอ้ตนาโลภะพี่ตาเนี่ยส่นเลยโซดะเนี่ยมาวุฒิงานี้เลยไปมั้ยเนาะ สาลิมิสุงกะระญาติเวรณามิอภิปลุตันนารามิยังตันนารามิยังโสยิงโสยิงอุทิยะจิโลภิญนิเสยะตออิสันนังสินสียะตาระนิตาระปัญญาจามยังตอเอกันตันนารังโกอะกะนันตระจิโกสะสะโตมะตวยมะตาเปขวาสุมินันโลโกตุกันโหติชันนะอะสิตะกะยังผิดบาเปโตตะดี ชินาจิตมีโหเด้ปฏิปันนิเนยาจิโอวาจิงนาจิงเตยาจิงสู้ยินกูสู้ยินโมจุยาจิงเนี่ยอภันเลเลให้เสร็จนี่เด้หอดิบวชส่งเปลี่ยนไล่เด้ไอ้บวชกานันตนาจิโก
ဆုံးပြီးဘုံဆုံးပြီးနီဆုံးပြီးဘုံဆုံးပြီးနီဟိုပြောမလို့နော်မှန်ပါဗျာဒါမှန်တာခန္ဓာကိုယ်ဆုံးခန္ဓာမဟုတ်ဘူးခန္ဓာကိုယ်ဆွဲလန်းတဲ့တဏ္ဏဆုံးခန္ဓာနော်မှန်ပါဗျာဒါကြောင့်ဒကာရမတို့အိမ်နေကြတဲ့နေကြဘုံညီများလဲကြောင်းနေတန်းနေကြတော့လည်းပဲအဲ့ဒီကြောင်းကံပေါ်မှာဒါမြန်ပေါ်မှာအိမ်ရပေါ်မှာဆွဲလန်းတဲ့တဏ္ဏမရှိဘူးကနံပါတ်1ရှိတာပါဟုတ်လားမှန်ပါဗျာ
มีมีก็ซวยลั่นนี่แหละตนาชีมาตาลีนี่ก็ทุกข์ไปในเสียด้วยจังตามยาก็ส่งเสียไม่รู้ว่าองค์ศาสดาส่งเสียไม่รู้ว่าไตตาฉันมีส่งเสียไม่รู้ว่าอริกว่ามาจี้มาสว่าทุกข์ยอดลองซวยลั่นนี่แหละตนาโลกกูก็อติเลเนี่ยส่งไว้ไม่เข้าป่าวเนาะมาแล้วครับพี่น่ะอัดโซส่งส่งได้ป่ะล่ะส่งได้ป่ะครับเนี่ยตนาเนี่ยโซจิโหล่ะตนาเนี่ยโซจิครับเนี่ยพี่น่ะเนี่ยตนาดียะลียะลีโอจะซื้อโลไม่ซื้อหูล่ะซื้อป่ะครับเนี่ยเราก็ไม่
ဒီမှာတော့ရောက်နေတဲ့ငါတက်တဲ့နေရာကိမကဲဆိုတော့အတင်းနမကြီးရုပ်လောလောတဲ့ရေတောက်ချင်နေပါတယ်ဗျာရေလေးရရင်တော့ပါပြီဆိုတော့ခါလဲသူ့ရဲ့နဲ့ရဲ့ကျန်ကျိုးတွေကပြည့်တယ်မြတ်ကြီးအင်းမြကြီးနဲ့ရေတွေထွက်ပြီးတော့အားရပါတယ်တောက်ရတယ်ပေါ့ဝါပါကဲအတင်းဌာနပြည့်ပြီလားငါတော့တော့မယ်ဟိုတင်းနမနေပါဦးလက်စာလေးနဲ့ထမင်းလေးပါဖန်းကြီးပေးကြပါဦးလို့ပြတာကထမင်းလေးထပ်ပြီးတော့လက်ည
ကျွန်တော်လူလောကပြန်ရောက်တဲ့အခါမှာလောက်တယ်စားတော့အောင်ငွေလေးလောက်ကလည်းမအောင်ပဲလောဘလောဘလာပြီနော်တကယ်ကြရတယ်လည်းငွေရောက်တယ်လည်းမျိုးလည်းငွေတွေ့ကဲပြီးတော့မြို့လာငါသွားတော့မယ်နေပါဦးရှင်အရင်နဲ့မင်းငွေဆိုတာကမသေးကြဘူးဟုတ်လားအစိုးရအသိမ်းသွားလို့ရှင်အလကားဖြစ်သွားပြီတော့စိတ်ချရတယ်စိတ်ကြီးကြီးရွှေလေးလောက်ပါနေတယ်တော့ပဲနော်စိတ်ကြီးကြီးပန်းကြီးပြန်တော့လည်းပြည်တယ်မြေဝါသွားဝါဝူရ
ไอ้ละเนี่ยประมาณนี้ยีดองเนี่ยยีย่าแล้วกูทําเองอะกูงวยอะกูช่วยงวยใส่เนี่ยป่ะลูกนี่แหละสรุปมิเนี่ยเนี่ยเปียวเลยนะหลบอ่ะหลบอ่ะอดมตะเนี่ยอะเดนะมิเนี่ยทีวีซีนี่ก็นอกอะเดนะมิไม่ซีรอยังแค่อย่างหมดတော့ပါဘူးတဲ့အဲ့တော့အဒိနမိနောက်တော့ဘေးနာမယ်ဆိုရင်တော့ ပြောဆိုမှသာသာမျိုးစုံထွက်ထွက်လာတဲ့အသိဉာဏ်မင်းရဲ့လက်ညှိုးလေးပါဖြစ်ပြီးတယ်ပါဒီဆန်းပြည်နာမြေလောဘဟုတ်လားမှန်ပါပါဗျာလောဘဥစည်းလာပြီဆိုရင်ဒါနာကောင်းမှုကပို့ပြီးတော့ဝေးပါပြီဟုတ်လားဝေးပါတယ်ဗျာအဲ့တော့မြေတဏ္ဍာအဲဒီလိုတဏ္ဍာလောဘရဲ့ဆိုးကျိုးလေးကွဲရန်စိတ်ပြန်ဟောပြီးတဲ့အခါမှာအာလုံးတာတို့ခေါ်ပြီးတော့ဘယ်လိုကြည့်သိရင်ဂရိတံငါရဲ့ခန္ဓာကို
อาเตนตุรุปะราชะมินีงาติกาบะลุอะสิมะโหดาวะเรตะนะบีกะตะจามะจิตอตะโกตะพี่ระเมตะจามะเมเมียะหุละฮัลโหลครับเจ้าตะกะพี่ระเมบะลุอะสิทินพี่รอสิทินยะตองยะเนาะจ้าวะครับสิทินยะบะเนตะเกมะซาบะวุเตอะเตมินีติยะลุยซันนะปิวอ๋อบาระมีพี่อ๋อตินนาจิเมเตยะนาอ๋อมาติกาฮัลล่ะบะลุยองคันนี่พี่รอลาจิติเตเนี่ยดานะบาลีปิยองเลงาเตยะมะยะตะโก สร้างตะเกตุพันธินาบาตะเกตุสร้างหมู่บาตะยังบะเรียนเนี่ยตุ้ยเยสันนี้เนี่ยตาเลยเปลี่ยนทุบไปแล้วบ่เนาะครับครับอะรีมาเรียนเนี่ยเลยนะหน้าจะพี่รออโลสันนาฤดีวะตั้วแต่ตุบาดาตะมินีโกงาบาดีละเนี่ยอี้สวมโอจุมนี่เลยอ่ะโอวาดาไปพี่รอตะยามินีนบีเปลี่ยนตั้วแก่บาบีหุล่ะ ครับครับตะยามินนบีเปลี่ยนตั้วတော့ဆိုတော့လည်းပြီးပါဟုတ်လားပြီးပါဗျာตะยามินเปลี่ยนပြီးမလေးကြတော့ပြန်ဖို့ပဲပြန်တော့ဒီဘောเนาะမှန်ပါဗျာပြန်တကြမ်းပြန်มาတော့ဆိုတော့ဆက်လို့မရတော့ဟုတ်လားမှန်ပါဗျာပြီးသွားပြီတဲ့ဦးဇင်းတို့ဆက်တဲ့မှန်ကြီးပြီးတော့ဆက်ကြတယ်ဘုရားပြည်တော်မြတ်ကြီးရက်တဲ့တွေပါတယ်မြတ်ကလို့ရှင်လေဆက်ဆောင်တဲ့ပြည်တော်မြတ်ကြီးတေးတယ်တော့ညံညံပြုတ်ဆောင်ည
ြုတ်ကတော့ဒကာဓမ္မတို့ရဲ့တန်တမ်းမှာ
บ่ว่าอัตตะกะบ้าล่ะเด้ตาตนะโลภะเยโซจูญะโกเมนตาอิกะฮอจะเจินน่ะเนาะมะล่ะครับเออุจินุญะเตียฮอเลยกะอสิสิงฉะไปแล้วฮอจินมาผิดได้กะซันฮอเลยไม่ใช่หรอกบ่ามาโดญะมาอุจินุญะฮอเลยกะไอ้ตาไม่ใช่ไอ้โซจูเลยฮอจินมะล่ะมะล่ะครับดุริยะญะมาโดทะเยโซจูเลยมะล่ะมะล่ะครับอุตตริยะญะมาจะบ่าเลยโลภะเยโซจูดีดีอย่างนี้นึกเสร็จลูกดุริยะธรรมะตันตระมา เอาตั้งจังอย่างเอาล่ะมาแล้วครับอาจารย์อริยะโสดิเป็นเนี่ยองค์นั้นอริยะก็จะบาดิเตียรี่อะพี่น้องห้องมันห้องเสียอย่างอายุบ่เนาะอายุบ่ครับโตดอกพี่ท่านญาติด้วยอศีลติ่มแม่ติ่มตอแม่เตียญาติทุกข์ก็บาดิไอ้တော့เตียนี่ก็อสงตัดจักบาซุเอนาเวนาอิญะลောဘิญเตียจึงเมียนงาดิเตรีตันตะโมยาโหญะแก่ต่อพระผู้มาจัดติยะอยู่ตนะสีวะกะสีบาริตัมมาดูจังเมียเตียโก ตุฑวาโยนิเลยเมียนๆนายไม่อยู่วามะมะบาปวาระเพียงญาณะเลยเท่าจังโยมีอยู่ก็มาละแต่มะสนัยเมตตาโพธิยะโลจีจังเตียนาปิตะบังสุรบังโลติอะตะเตถิงตะวะก้องละตะเบ้โหทีซวยมะสุเตยะโกกาลิจังวิปัสสนาเสนะนายะภิญก็เพียงโชรวินลุติญญะญาบาติกองตะรี อิรานีเตยอะระโบจองติโกกะวะสนะยะเอกานัยตัมปัตตะอาสีระนะมังสาระบ่อยู่กามมังสาระจักกุณโณเตยานะอยู่กะไดตุโรติเตยิเวโตเตยนะยุณะเลญะมิลิอยู่อายุตะจินสิญะยิงโกปะริละวันตุตาตะระธรรมะนอกมะจองโมชะปันปันยะนัยอยู่ในยะบาสิกงตะดี ဒီနေ့ဓမ္မဒါနလူရှင်မိသားစုနဲ့တကွာတရားနာပြည့်တဲ့အားလုံးယနေ့မှာစာ၍ဘေးရန်ကြောင့်ကြဆင်းရဲခြင်း၍ကိုယ်စိတ်နှစ်ဖြာချမ်းသာကြပါစေ။ကောင်းကျိုးလိုရာဆန္ဒပြေဝကြပါစေ။